గ్రామస్తులు కూడా వచ్చి ఈ కార్యక్రమాన్ని విజయవంతం చేయవలసిందిగా ప్రతి ఒక్కరిని కూడా తుఫాన్ ప్రభావిత ప్రాంతాలను రాష్ట్ర గనులు భూగర్భ శాఖ మంత్రి మరియు జిల్లా ఇన్ఛార్జ్ మంత్రి ద్వారా పరిశీలించారు. రాయప్రాజుపేట బూలేక అమ్మవారిని దర్శించిన ఆయన ఊటగడ్డ ఎర్రగడ్డ వంతెనలు భోగాపురం వద్ద శారదా నది గంటిని పరిశీలించారు. తుఫాన్ ప్రభావిత ప్రాంతాల్లో రోడ్లు బ్రిడ్జిలు సైడ్స్ వాల్స్ పై నివేదిక సిద్ధం చేసి మరమ్మతులు చేపడతామని తెలిపారు. ముందస్తు చర్యలతో ప్రాణ నష్టం లేకపోవడం సంతోషకరమని అన్నారు. ప్రతిపక్ష నేత జగన్ పై తీవ్ర విమర్శలు చేశారు. కాశీబుగ్గ ఘటనపై స్పందిస్తూ భవిష్యత్తులో అధికారుల పర్యవేక్షణలోనే కార్యక్రమాలు జరగాలని సూచించారు.